কি কইয়ো? রাস্তাঘাটে আঁডি ন ফারি ফান অইয়ে। কুয়াশা জ্বালাই। এই গুরা গুরা ফুয়া হদুন আছে, এহন দেইলে মতো হাতে মুরব্বি, মুরব্বি গরি হাতে। এ কারণে রাস্তাঘাট এহন বাইরে নই। এই ফুয়ালা জ্বালাই। আগে তো এক্কে দিক্কে ঘুরতে মিয়া। তো ইয়ান দি আইস্যি দে। এনে তো আবার হার মুরব্বি দেখে, এই হার ফুয়া রে, এই, তুই হার ফুয়া? আমি, ইবা তো সোনাইয়ার ফুয়া, তুই সোনাইয়ার ফুয়া ন? এই তো হই দিল নে, হইলে শুরুতে আইস্যে মতো হাতে মুরব্বি। এই আইস্যে মতো ইন্দি রাস্তা দি আই ন ফারি, শুধু আইস্যে, আইবার শুধু বেগ্গুনে মুরব্বি, মুরব্বি হু। আঁই আর রাস্তাঘাটও বাইর নই, তোরা জ্বালাই। এহন আবার আগর নান খাই ন ফারি। বুড়ার অতত, আঁডি ন ফারির ফতত, অইয়ে দে সর্দি দের কাশি, ন ফারির দে আঁশি। আর অইয়ে মাথা ব্যথা, তো তোঁয়ারারে হইতাম চাইদ্দে হদিন দুঃখর কথা। হইতে উনো না, তই দুঃখর কথা অইয়ে দে, এবছর বেশি নয়। ফান্নিসাগর গেলাম এক্কানে বর, এক্কানে আলার আহতে ফান্নিসাগরি। তো কেনে হইতো ইয়া কই কি? মাশাআল্লাহ, আরে গরম নইছে। ধান, ফুয়ার মারে হইতে হরি এবছর বেশি ন গরি গেলে, শুধু এক্কানে বর গরি গেল দে। হদ্দে আচ্ছা ঠিক আছে, গরো। ওমা, যখন গইল্লাম, এই রুয়া রুইলাম, খের বাছিলাম, ফানি দিলাম, বাসুদি দিলাম, হত সেবা যত্ন গইল্লাম। মাশাআল্লাহ, ধান ধরি গিয়ে দে। কুঁড়া ফুরাই গিয়ে দে, এবার হয়তো ইয়া বছর তো খাইয়েরে আরো বেশি থাকিয়ুম। খুশি অই গিয়ে ঘরত যাইয়েরে সকিনা মারে হইতে হরি কি চাইয়স? এবছর গুলা ফুরাই যাইবো ধানে। হদ্দে কি হঅ? আঁই হইতে মাশাআল্লাহ, ধান ধরি গিয়ে দে, ধরা ন। তুই, আঁই হইতে হালি বেইন্না এক্কানা যাইয়ুম, ইন্দি সবার বিলত যাইয়েরে, ধান ইন্দা আইন্যুম, এক্কানা বেইন্না আলাই উচিয়া খাসি, জুনাইন এক্কানা ঠিকঠাক গরি রাখিস। ফুয়ার মা তো বেইন্না উডি মরিচ ফুরা দি ফানি এবার দুয়া খাইলাম। খাইয়েরে খাসি, উচিয়া, জুনা টুনা বেগ্গিন লইলাম। লইয়েরে ইন্দি আইস্যি, বিলত আইস্যি। এরে ও ভাই, আইয়েরে চাইতে আঁর ধান তিন ভাগর দুই ভাগ খাই ফেলাইয়ে। আঁই এদিন দূর নদী বই বই এলার বারত বই বই কাঁদি। আঁর ফাডা গোয়াল বেড়াই লাথি মাইল্লে হন নয়। এলার বারত বই বই কাঁইনতে কাঁইনতে হাতিক্কে চাইতে ধান কুড়া ভুতর কি গো লরি উঠি। আঁই ডরাই উঠি, আঁই হইতে বুক, ধান কুড়া ভুতর কি লরের। আস্তে আস্তে লারিলাম, লামিলাম, লারিলে ধান লারিয়েরে চাইতে ভাই, এতর আছে সল উগ্গা। বুইজ্জো নে? আঁই হইতে এই সলর হাম। তো সলত্তু ফুসার লইতে, ওই সল, আঁর ধান ইন খাইয়ে হনে? সল আঁরে হদ্দে মে। মে মানি আঁই খাইয়ি দে, ইতা হদ্দে। কি হস অডু? তুই খাইয়ি তুই মিছা হতা ন হই। আঁই বাড়াইয়া, আঁরে ফাইয়স দে না তুই। এই ধান খাইয়ে হনে? সল আঁরে আবার হদ্দে, মে। মানি আঁই খাইয়ি দে। তুই খাইয়স দে না। এই দূরর মধ্যে খাঞ্চা ধরিলাম। খাঞ্চা ধরি এলার ফারত তুললি। আঁই হইতে ইবা হার সল চাই। ও ভাই ন চিনির, মুখর দি যখন চাইলাম, চাইতে দুনালা হবিরাজ সলর নালা। আঁই হইতে ইয়া কি রে? ইবা হার সল? আবার ফিছদি লেজর দি যখন চাইয়ি, চাইতে ফাঁস হবিরাজ সলর নালা। আঁই হইতে ওই বাজি, ইবা হার সল, আঁই চিনি তো ন ফারি। আদিকে তারিক্কা, তারিক্কা ডাক দিলাম, ও তারিক্কা, তুই হারিক্কা? তারিক্কা হদ্দে আকু, আঁই তো হারিক্কা। আঁই হইতে দলিক্কা। ইবা হার সল চা চাই। হদ্দে আকু ইবা তো আঁই ন চিনি। তুই, ইবা চিনিবো হনে, হদ্দে রতনিয়াত্তু ফুসার ল। আঁই হইতে রতনিয়া হডে, অদিতে গাছতলা আরাম দিয়েরে চুক খানি নামাতে বই দেখি। আবার ডাক দিলাম, ও রতন! এন হই চাইতে আবার ন মাতের। আদিকে চাইতে এঙ্গো চুক খাড়ি, এঙ্গো ন মাতি, গাছ দি আরাম দি ন মাতি বই দেখি ঘুম যাতে। আঁই হইতে হনো ঘুম যার ন চাই। যে ডাকিলাম, আঁই হইতে, ও রতন, তুই ঘুম নে চেতন? হদ্দে আঁই চেতন। আঁই হইতে তলিক্কা। এ হই সল হাসা চাই। হদ্দে সল ইবা কিল্লাই হাসা ই ফরদে? আঁই হইতে ভাই, আঁই বাড়া গোয়াল বেড়া লাথি মারি দে সল ইবা। হদ্দে কি হঅ? আঁই হইতে আঁর ধান তিন ভাগর দুই ভাগ খাই ফেলাইয়ে। তুই? হদ্দে, আঁই হইতে আজি ইবা সল হাসা। ইতে টারি টুরি চাইয়েরে হদ্দে আকু, ইবা হনিকা সল ন, ইবা অইলদে চেয়ারম্যান সাবর সল। ওই এনে বিষ মরক। চেয়ারম্যানে তো এহন মাইনষর বিচার গরে। তে এহন চেয়ারম্যানর ছঅলে ধান হাই ফেলাইয়ে দে, এহন চেয়ারম্যানর ছঅলর বিচার হনে গরিবো? আবার ইবা হঅ। কি রে ওরা? দেহো না ভাই। আইজো হদ্দে মুরব্বি, মুরব্বি, তোরা জ্বালায় এরা রাস্তাঘাটে বাইর ন ফারি ফান, আবার হদ্দে মুরব্বি। আবার যা কি হই আগে দিয়ে আর এক্কানা, তারপরে মুরব্বি, মুরব্বি গরি। এ দূরে নয় যে, হানসা দিলাম। ছঅল আগে দৌড়াইবে, চেয়ারম্যান সাব অয় নে, চেয়ারম্যান সাব ছঅল অয় নে, রতন হদ্দে, অয় হইতে তুঁই চেয়ারম্যানরে যে নিজে, নিজে হইবা যে বিচার গরিবার লাই। আঁই এ দূরত হানসা ধরিয়েরে, ছঅল ইবা লইয়েরে চেয়ারম্যানর ঘরত গেলাম, ডাক দিয়ি, ও চেয়ারম্যান সাব, উডানে যাইয়েরে ডাক দিতে। আঁই হইতে, ও চেয়ারম্যান সাব, ঘরত আছো নে? চেয়ারম্যান সাব একবার হাঁসিয়েরে বাইরে গিয়ে। হদ্দে কেন অইয়ে দে? আঁই হইতে কেন অইয়ে দে ন? তোঁয়ার ছঅল ইবা ধান হাই ফেলাইয়ে দে। এহন তুঁই তোঁয়ার ছঅলর বিচার গরো। ও মা, এন যহন হইয়ি, চেয়ারম্যান আঁরে হদ্দে, এন হাইবো দে। ও মা, কেন এন হাইবো দে? তোঁয়ার ছঅলে ধান হাইয়ে আবার হাইবো দে, হদ্দে ইবা কি? আঁই হইতে তুঁই বিচার গরো। হদ্দে, বেশি ন মাতি জানে, ফিডর বক বাই ফেলাইবো। ও ভাই, ফিডর বক বড় বাই ফেলাইবো, আঁই হইতে আঁই তো মেরাইয়া উগ্গা তো দুয়া খাইতে ন অইবো। আর হদ্দে ফিডর বক বাই ফেলাইবো। আঁই হইতে বাদে এডে তাইলে ন অইবো, যাই গই। বিচার তো ন গরিবো। এন হইয়েরে যাইবা গেলে দুই এক কাই মার্গি, সাথে ফিছত্তুন একজনে ডাক দিয়ে, "ব!" মানে ব মানে বইতো হদ্দে। আঁই হইতে কি আঁরে বইতো হর হন ন, বিচার গরিবা বাবা। এন হইতে এনগরি ফিরি চাইতে, গুতাল ঘরত্তুন গরু গলা, হল্লা বাইর গরি এনগরি হদ্দে, "ব!" মানে ব, ব, ব মানে বইয়ো। আঁই হইতে অইয়ে, তইলে বই গেই। বইতে যহন হর, আমা, বইতাম যহন গেইয়ি, কুত্তা উগ্গা এনে ফুঁ গরি দুঁরি আইয়েরে আঁরে হদ্দে গৌ, গৌ। মানে গৌ, যা গই, যা গই। গৌ মানে ইংরেজিত হদ্দে, আর বাংলা ন হয়। এই কুত্তা ইবা আঁর লাই। আঁই যত বইতাম যাই, এত কুত্তা ইবা ইংরেজির উদ্দে আঁরে হদ্দে গৌ, গৌ। আঁই হইতে ইয়া কি বাজি, ইয়া কুত্তা? তুই এনগরি ইংরেজির উদ্দে তুই আঁরে গৌ গৌ গরি যাইতে হর। আঁই ইংরেজি ন বুঝিতে নে, আঁই 1972 সালত বেল্য শিক্ষা পাস ওরা। আমার যেতা বইতাম যাই, কুত্তা ইবা আঁরে ইংরেজির উদ্দে আঁরে হদ্দে গৌ, গৌ। মানে যা গই, যা গই। আঁই হইতে ইয়া বাজি। গরু হর বইবার লাই, কুত্তা হর যাইবা গেলে, এডে তাইলে তো ফরান আতত লই যাই ন ফারিয়ুম। বিচার আল্লারে দিয়ে, আঁই হইতে খুদা তুই গরিস বিচার। এ দূরে যাইতে যাইতে, বটতলী মোটর স্টেশনর দূর গেইয়ি, এডে চাইতে বাংলাদেশ ব্ল্যাক কোট পার্টির জনসভা। মামা, আঁই হইতে ওই বাংলাদেশ ব্ল্যাক কোট পার্টির জনসভা, এক্কান জনসভা চাই। এডে চাইতে বিরাট এক্কান স্টেজ গরি, স্টেজ এক্কান গরি। এডে বক্তব্য দিবার লাই চাইতে নেতা কেতা, বাংলাদেশ ব্ল্যাক কোট পার্টির নেতা কেতা বেগ্গুন আই গিয়ে গই। বক্তব্য দের। তারপর বক্তব্য কেন গরি দের, ইয়ান এক্কানা দেহাই। ফইল্যা উগ্গা আইস্যে, চাইতে বেড়া ফেডরে লাড়ি তাড়িয়েরে উঠ্যে, আঁই হইতে ইবা কি হঅ চাই। আমার দেই দিতে বিয়ারাইম্যা। ইতে এত আরাইম্যা ন। ইতে কি বিয়ারাইম্যা? বক্তব্য দিলে টের ফাইবা। ইতে উডি মাত্র হদ্দে, ভাইরা আমার, আমি যখন বিগত সরকারের আমলে যখন রাজপথে আন্দোলন করেছিলাম, তখন আমার খাদ্যানি হয়েছিল। বিগত সরকারের আমলে কত ওষুধ দারু খাইছি, তবু আমার খাদ্যানি বালা হয় না। দেখিলা না ভাই, বিগত সরকারর আমলত বলে বউত ওষুধ দারু খাইছে, ইয়ে খাদ্যানি বালা ন অয়। আঁই হইতে কি রে, তুই খাদ্যানি বালা ন অয়, তুই তাড়াতাড়ি ডাক্তার দেখাছ না? তুই আর এক্কান হয়, আর এক্কান হয়, এন গইত্তে গইত্তে সময় গিয়ে কিছু ন বুঝি। এরপর আইলো তো 2 নম্বর বক্তা। আমার 2 নম্বর যিবা আইস্যে, ইবাও চাইতে বিয়ারাইম্যা। তো ইবা কি বিয়ারাম? ইবা বক্তব্য দিলে টের ফাইবা। ইবা আই মাত্র হদ্দে, ভাইরা আমার, আমি যখন বিগত সরকারের আমলে যখন রাজপথে আন্দোলন করেছিলাম, তখন সবাইকে বলেছিলাম, বিগত সরকারের আমলে যখন আঁত্তুন আই গিয়ে দে, সর্দি লইয়ে দে। আমারে মাইকটার কথা হইতে হইতে সর্দি আঁত্তুন আই গিয়ে। আচ্ছা, গেল গই। এখন ইতে তো এক্কান হয় হ্যাকচু, আর এক্কান হয় হ্যাকচু, এনে গরি গরি সময় গিয়ে। ইতার অত কিছু বুঝি ন ফাইল্লাম। এরপর আইস্যে দে 3 নম্বর বক্তা। 3 নম্বর যিবা আইস্যে, আবার ইবা তাইতে ইবা গিয়া নয়, বেয়ারাইম্মা নয়, ইবা এক্কান আরাইম্মা আছে। আরাইম্মা অইলে কি অইবো? ঢিলা ভাই। হন ঢিলা ঢিলা, আঁই ইয়ান হই ভাই। আচ্ছা, ইবা যদি বন্ধ অই যাগই, ওরে সন বসত আওয়াজ যাইবো না? ন যাইবো। ও ভাই, ইতে একটা বক্তব্য দের দে দের, দের দে দের, দের দে দের, আঁরা কিছু ন হুনির। আবার কেন গরি বক্তব্য দের, হন ঢিলা ঢিলা আবার। আঁরে হদ্দে, ভাইরা আমার, আমি যখন বিগত সরকারের আমলে যখন রাজপথে আন্দোলন করেছিলাম, তখন সবাইকে বলেছিলাম, তোমরা আমার ভাই, আমি তোমাদের দুলাভাই। আমরা জয় করব। কিছু বুইজ্জো নে? কি বুইজ্জো নে? আঁই নিজে ন বুঝি, তোমরা কত বুইজ্জি। ইন্দি বন্ধ গিয়ে, আঁই নিজে ন বুঝি। আবার তে দিতে গিয়ে, আর আমি কিছু বুঝি ন পারি। আবার কত মুরব্বি, হনে ইয়া কি রে, এত কি হইলাম? আবার দেখে না মারিস না। এরপর আইস্যে 4 নম্বর বক্তা। 4 নম্বর যিবা আইস্যে, ইবা চাইতে বেরাদর আছে, হেডর লারি লারি উইট্টে। ও ভাই, ইতে বেয়ারাইম্মা নয়, ইতে ঢিলাও নয়, হালি ইতে চুর। ও ভাই, কি চুরি গরি খাইয়ে হনে হইবো, খাইয়েরে ফানি ন খাই। এহন ঢেক উডেদ্দে ইতাত্তুন, ইতে বক্তব্য দেদ্দে, আর আমি কিছু বুঝি ন পারি ইতার। ইতে আবার কেন গরি দে দাদা, এই চুরাইয়া কেন গরি দে চ। চুরাইয়া আইয়েরে হদ্দে, ভাইরা আমার, আমি যখন বিগত সরকারের আমলে, বিগত সরকারের আমলে রাজপথে আন্দোলন করেছিলাম, আমরা তোমাদেরকে এক একজন করে, আমরা তোমাদেরকে বলেছিলাম। ও ভাই, আঁই আর ন পারি দে, আপনি এক বড় যার হই ন পারি দে। আর হইয়ুম না? আরো হইতে? ও মারে মা। এরপর আইস্যে দে 5 নম্বর বক্তা। 5 নম্বর যিবা আইস্যে। কি রে ওরা? এতক্ষণ কি হইলাম তোরারে? হ্যাঁ? তোরারে এতক্ষণ কি হইলাম? তোরা যারা রাস্তাঘাট লইতে আনি ন পারে হই দিল। এহন হতুন? 5 নম্বর বক্তা। হইয়ুম না? আচ্ছা, আবার 5 নম্বর যিবা আইস্যে, ইবার হতা হই। ও ভাই, 5 নম্বর যিবা আইস্যে, ইতে এক্কানা লাজুক বেশি, বেশি শর্মিন্দা। আবার হদ্দে সোনামণি। রে মা, সোনামণি না, শর্মিন্দা হই দে ওরা। চা যায় না। হইলে কম পড়ে। আচ্ছা, যাগই। ইয়া, তই 5 নম্বর যিবা আইস্যে, আবার ইবা কেন গরি দে চ, ইবা আই মাত্তর হদ্দে, ভাইরা আমার। আমি যে বিগত সরকারের আমলে যখন রাজপথে আন্দোলন করেছিলাম, তখন সবাইকে বলেছিলাম, ও ভাইজান, আঁই আর হই ন পারি, আর পেট বিষাই যার গই, আর দেরি অইয়ে।